양압기는 단순히 잠깐 써도 효과가 있는 장치는 아닙니다. 하루에 이상 꾸준히 사용하는 것이 중요합니다. 양압기를 쓰면 코골이하고 수면호흡이 좋아진다는 얘기 많이 들어보셨죠? 그런데 막상 장비를 받아보면 어디부터 시작해야 될지 막막하다는 분들이 정말 많습니다. 마스크가 새거나 공기압이 너무 세게 느껴진다거나 밤새 불편해서 벗어버리는 경우도 흔하죠. 오늘은 양압기를 처음 쓰시는 분들 혹은 이미 사용 중인데 내가 제대로 하고 있나 고민되시는 분들을 위해 가장 많이 물어보는 양압기 Q&A 정리해서 알려드리겠습니다. 사실 직접 구입하실 필요는 없습니다. 보험 없이 구입하면 100만원 이상 들어서 부담이 큰데요. 수면다운 검사에서 수면무호흡증이 진단되면 정부 지원을 통해서 월 2만원 이하의 비용으로 사용할 수 있고 보험 지원을 통한 렌탈 형태가 훨씬 싸고 효율적입니다. 양압기 마스크는 크게 세 가지로 나뉩니다. 코 부분만 덮는 코형 마스크, 코와 입을 함께 덮는 안면형 마스크, 그리고 코 속에 살짝 삽입하는 콧구멍형 마스크가 있습니다. 가장 많이 사용하는 건 코형 마스크인데요. 착용감이 비교적 편하고 압력도 자연스럽게 전달돼서 대부분의 환자들이 무리 없이 적용하십니다. 안면형 마스크는 입으로 숨을 쉬는 분들에게 필요할 수는 있지만 입과 코를 동시에 공기가 들어오다 보니 답답하거나 압력이 강하게 느껴지는 경우가 있습니다. 콧구멍형은 압력이 낮은 경우에는 가볍게 사용할 수 있지만 압력이 높을 때는 코 속이 자극돼서 불편할 수도 있습니다. 최근에는 코형 마스크가 디자인이 많이 개선돼서 이산화탄소가 자연스럽게 빠지고 피부의 방향도 옆으로 편안하게 내려올 수 있기 때문에 수면 중에 자세에 구애받지 않고 사용할 수 있습니다. 양압기 안엔 메모리 카드가 들어있어요. 환자분들이 사용한 시간, 공기압, 착용 상태 등이 모두 기록됩니다. 이 데이터는 병원에서 원격으로 확인할 수도 있고요. 직접 방문하실 때에는 카드를 가져오시면 적응 상태를 자세하게 분석해 드릴 수 있습니다. 적응 과정에서 흔히 나타나는 현상이에요. 그동안 입으로만 숨을 쉬었던 분들이 이제 코로 하는 법을 다시 익히는 과정이기 때문이죠. 또 주무시면서 뒤척이거나 마스크가 들리면 바람이 새면서 잠이 깨기도 합니다. 하지만 대부분은 2주 정도 잘 참고 쓰시면 적응하시고 길어도 2달 정도면 잘 적응하십니다. 그 뒤에는 훨씬 숙면의 질이 좋아집니다. 입마름은 대부분 구강호흡과 가스 세팅의 문제 때문입니다. 입이 벌어지면 공기가 세게 들어와 건조해지고 가습이 부족하면 건조감이 더 심해집니다. 이럴 때는 가습 단계를 올리거나 마스크 밀착도를 조금 조정해주면 훨씬 개선됩니다. 사용 시간이 지나면 코로 숨쉬는 습관이 자리 잡으면서 입마름도 자연스럽게 해결됩니다. 양압기는 단순히 잠깐 써도 효과가 있는 장치는 아닙니다. 하루에 4시간 이상, 주 5일 이상 꾸준히 사용하는 것이 중요합니다. 의학적으로도 4시간 이상 사용했을 때 수면 무호흡 지수가 확실히 낮아지는 것으로 보고되고 있습니다. 즉, 매일 꾸준히 사용하는 습관이 치료의 핵심이에요. 처음에는 조금 불편해도 2-3주 정도만 버티시면 몸이 점점 적응하면서 아침에 피로감도 줄고 두통도 덜해지는 변화를 느끼실 수 있습니다. 양압기는 매일 코와 입이 닿는 장비이기 때문에 청결 관리가 매우 중요합니다. 마스크는 하루 사용 후 따뜻한 물에 중성세례로 가볍게 세척해 주시고 호수는 2-3일에 한번 세척 후 완전히 건조해 주시고 물통은 매일 물을 교체해 주는 게 좋습니다. 직사광선에 맞으면 변형이 올 수 있으니 그늘에서 자연 건조를 해주시는 게 원칙입니다. 이렇게 하면 세균 번식을 예방하고 냄새나 피부 트러블 등을 막을 수 있습니다. 요즘 양압기 본체는 대부분 수용화되어 있어서 기내용 휴대가 가능합니다. 비행기 탑승 시에는 CPAP 장비임을 영문 진단서에 표기해두면 보안 검색도 문제없이 통과됩니다. 숙소에서는 평소처럼 물을 채워서 사용하면 되고 장기간 비행이나 캠핑 시에는 휴대용 배터리팩을 이용할 수도 있습니다. 중요한 건 하루라도 쉬지 않고 사용하는 것. 여행 중에도 꾸준히 사용하면 시차나 피로 누적을 훨씬 줄일 수 있습니다. 오늘은
양압기 사용 시 자주 받는 질문 8가지를 정리해봤습니다. 양압기는 단순히 코골이를 죽이는 장비가 아니라 수면의 질과 건강을 지켜주는 치료장치입니다. 꾸준히 관리하고 불편한 부분은 병원에 바로 상담하시면 훨씬 편하게 사용하실 수 있습니다. 앞으로도 수면과 호흡 건강에 도움이 되는 정보를 계속 전해드리겠습니다. 감사합니다.